แห่งวัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ซึ่งจะมาอยู่สองแลง แลงวันนี้ แลงวันพูก แลงวันนี้ก็คือวันพัดเนาะ แลงวันพูกก็คือวันศุกร์ นี่ ศุกร์เอาเหล้า เสาร์เอาหน่วย ก็มาโปะมาปะกั๋นยามแลงเนาะ ช่วงตั้งแต่บ่าย 3 โมงนี่เป๋นต้นไป ก็มาปบมาปะกับป้อออกแม่ออกศรัทธาสาธุชน โอ้ ฟังน้ำฟังธรรมกั๋น หลายช่องหลายสถานีเปิ้นก็มีน้ำธรรมกำสอน ตุ๊ลุงนี่ก็ต๋ามปกติแล้วก็ชอบฟังนะ ชอบฟังตุ๊เจ้า ครูบาอาจ๋ารย์กู้ตุ๊นกู้องค์อะนะ ตังในเมืองตังรอบนอกตี้เปิ้นออกอากาศ ตึงตุ๊เจ้าไทย ตุ๊เจ้าเมืองเฮา หลากหลายเนาะ แต่เดี๋ยวก็เอากำอู้กำจ๋าเปิ้นมาพ่องนี่นะ ขโมยวิชาเปิ้นมาจ๊ะ กำอู้กำจ๋าอันใดตี้มันกิ๋นใจ๋ ในเฟซ ในหยัง ในไลน์ ตี้เปิ้นเขียนมาก็เอามาอู้ อันนี้ป้ออี่แม่เขา อย่างว่าเฮา หมู่เฮาบ้านนอกบ้านนา ตาสีตาสาเนาะ เฮาจะมีเฟซมีไลน์ก็ฟังเอาเนาะ ตี้เปิ้นมีแล้วเปิ้นก็อ่านเอาแล้วก็แล้วละนะ อันนี้ก็คือมีความฮู้หลากหลายอะเนาะ โทรเถิงหลากหญ้าว่าเถาะนะ วันนี้มาปบมาปะกั๋นก็ต๋ามสัญญาเนาะ ตุ๊ลุงก็น้อมนำเอาพระธรรมเตสนาปื้นเมืองเหนือเนาะ เป๋นธรรมฉบับก้อมถุงย่ามนะ มันก้อม ถ้าธรรมยาวนี่มันก็คือผูกนึงก็ศอกปะกะ อันนี้เป๋นธรรมก้อมใส่ถุงย่ามไปสบาย บุพพเปตพลีนะ ยาวนะศรัทธา เปิ้นก้อนไก่กำจุ่มกำสามจะมีลูกเนี่ย กำจุ่มกำสามเปิ้นบ่มี เหมือนธรรมอันตี้เปิ้นอันยาวนั่นนะ กำจุ่มกำสาม กำแจง กำเดิดกำดา มันจะมีหั้นหมด อันนี้มีเนาะศรัทธาเนาะ เปิ้นว่า เปิ้นเดือน 12 มาเปิ้นป่อยเปรตป่อยผีนะกะเนาะ เจ้านี้ตุ๊ลุงก็ล่ำไปกะเปิ้นสองค่ำว่านี่เนาะ เดือน 12 ออก 2 ค่ำ บ่ใจ้ 3 ค่ำ ตุ๊ลุงก็ล่ำไปว่าล่ำไปนะ ว่าล่ำไปว่าเป๋นวันเดือนออก 3 ค่ำ แต่จริงๆ นี่ 2 ค่ำเนาะ ศรัทธาญาติโยม เดือน 12 ออก 2 ค่ำ แต่ก็พร่ำว่าเป๋นเวลาอยู่ 1 เดือนน่ะ ต๋ามในธรรมเปิ้นบอกนะ 1 เดือนนี่เปิ้นจะป่อยเปรตป่อยผี อันเป๋นตระกูลญาติกาวงศา ผีต๋ายเก่าเน่าเดิม เจ็ดจินขกุลเป๋นเก๊า เก้าจินขกุลเป๋นแดน แสนจินขกุลเป๋นขนาด ในธรรมเปิ้นว่าอั้นนะ แต่เฮาก็ตานไปกู้ปี๋กู้ปี๋อะ ศรัทธาญาติโยมตังหลายเนาะ จะไปละก๋านตาน ก๋านตานเนี่ย เถิงแม้นว่าป้อเฮาแม่เฮาเปิ้นลุ่มหายต๋ายจากไปแต่หึงอะ เมินนานเนาะ เปิ้นก็ไปผุดไปเกิดไปแล้วก้า ไปฮ้องเปิ้นมาหยังแถมนี่นะ ก็เป๋นความกตัญญูเนาะ จุดเป้าหมายก็ความกตัญญูเฮา อย่างข้าพเจ้าแล้วเฮายังใส่ตึงวันใส่กู้ศีลน่ะ พระพุทธเจ้าเปิ้นเข้าสู่นิพพานไปได้ 2,000 กว่าปี๋มาแล้วเนาะ ปู๋จาคุณป้อคุณแม่ ปู๋จาคุณพระพุทธเจ้า ก๋านทำบุญนี่ คืออย่างว่าป้อเฮาแม่เฮานี่ไป เปิ้นไปผุดไปเกิดเนาะ ซ้ำเตื้อก็ไปเป๋นเตวบุตรเตวดา อาหารติ๊บเปิ้นมีแล้ว อาหารธรรมดานี่เปิ้นก็ฮับได้อะนะ เมื่อฮับได้ก็เป๋นของเฮาอะเนาะ ศรัทธาเนาะ ซ้ำเตื้อไปเกิดเป๋นสัตว์เดรัจฉาน เกิดเป๋นหมูเป๋นหมา อันนั้นอาหารเปิ้นก็มีอยู่แล้วนะ แต่มันก็จะสะท้อนย้อนมาหื้อเฮาเนาะ ศรัทธา จะไปว่า ไปฮ้องเปิ้นปิ๊กมาอย่าหื้อแถม เปิ้นไปดีแล้ว เปิ้นไปหลายปี๋แล้ว ไปผุดไปเกิดแล้ว อันนี้ก็อย่างตี้ว่าน่ะ เฮาก็ปู๋จาคุณเปิ้น คันเฮากึ๊ดอย่างอี้นะ โอ้ย บ่มีใผต้านกู้เขากั๋นละนะ จะต้านกับวันเกิดอะกะ อันนี้ก็ความกตัญญูเนาะ ศรัทธาเนาะ ความกตัญญูกตเวทิตาคุณ ต่อตี้เปิ้นล่วงลับดับขันธ์ไปเนาะ ในเมื่อว่าเฮาเนี่ย แตนทรัพย์สินสิ่งของมรดกตกทอด ของป้อของแม่ เปิ้นได้มาฮับ เฮาได้ฮับของเปิ้นแล้ว เฮาก็เป๋นก๋านทำบุญอุทิศไปหื้อเปิ้นพ่อง อย่างว่าไฮ่นาป่าต้างเฮาเยียะนาแล้วเนาะ เฮายังไปตานหื้อป้อหื้อแม่ก่อน สีข้าวแล้วย่ำนึ่งแล้วย่ำกิ๋นเด้อดู เอาไปตานข้าวใหม่หื้อเกินเนี่ยนะ เป๋นก๋านตี้ว่า อันนี้ ไฮ่นาป่าต้างนี่ก็เป๋นของเก่าของแก่ของไจยาคกูล มรดกตกทอดนะ ของป้อของแม่ เฮาก็ตานไปหื้อเปิ้นเนาะ อย่างก๋านตานกั๋วข้าวนี่ก็เหมือนกั๋นละ ศรัทธาญาติโยมตังหลาย เดือน 12 ก็ต๋าม หยังก็ต๋าม ถ้าว่าเปิ้นป่อยมาแล้วนี่นะ ต๋ามในธรรมเปิ้นก็จะมาเซาะหาของกิ๋นของตานนี่นะ ไปแผวในโบสถ์ในวิหารลานศาลา ซ้ำเติมไปเข้านิมิตฝันเปิ้นก็มี ตี้เปิ้นถือกรรมฐานขัดขิง มาเข้านิมิตฝัน ว่า ป้อเฒ่าแม่เฒ่าเอ๋ย ข้าก็ต๋ายไปแต่หึงเมินนานเนาะ บอกหื้อแก้วอีกคำ เขาตานกั๋วข้าวมาหื้อพ่องดู เอ้ย สุมาเน่อ แต่จื้อไปนะ ก็ว่าก็จะตานหาเนี่ย เปิ้นก็จะบอกอันนี้เนาะ เปิ้นไปเข้ากำฝันเนี่ยเนาะ อันเนี้ยนะ ซ้ำเติมเปิ้นป่อยมาแล้วนะ เปิ้นก็จะย้ายกะหั้น เถิงเดือน 12 มันนะ จะย้ายกะหั้นนะลูก ผีตังหลายนะ เข้ามาบ่ได้เตื้อกำฮู้ เปิ้นจะฟังกะจื้อละลูก เปิ้นจะฟังกะจื้อหน่อยก็ว่า เอวังโหตุ เปิ้นก็จะหำไปตุ๊เจ้า ไปเกณฑ์ละลูก บัดนี้หมายมีลูกคนนี้ เปิ้นตานไปหาป้อนั้น ป้อนั้น ป้อนั้น ป้อนั้นเปิ้นได้ยิน แม่นั้นเปิ้นได้ยินก็ติ้วออก ติ้วออกนี่ นะ ตี้ว่าเปิ้นได้ฮับของกิ๋นของตานแล้วก็ไปเสวยอะกะนะ ไปกิ๋นไปบริโภค เป๋นข้าวติ๊บน้ำติ๊บ แต่บางพ่องก็ฟังกะจื้อนะ เอ๊ะ เปิ้นย่ำฮ้องเฮาตำเดียว มาถ่านี่ ปุโต ได้เป๋นจาดหมื่นปู้นละเนี่ย เขาย่ำตานย่ำมาหื้อตำเดียว ก็กั๋นถ่าอยู่นี่เป๋นจาดหมื่นปู้นละนะ ก็เปิ้นก็ฟังกะจื้อโดดซะนะเนาะ เหมือนกับแม่หลวงเขาเนาะ เปิ้นไปรอเอาเบี้ยยังชีพอะ ฟังกะจื้อโดด ต่อไป รายต่อไป แม่อุ๊ยอ้วน สมมุตินะ เอามาฮับไป ได้เบี้ยยังชีพอะ หลวงอ้วนติ๋วไปแล้ว 600 มันฟังจื้อโดด เนี่ย เหมือนกับหลวงเขาเสาะหาฟังกะจื้ออะเนาะ ผีต๋ายเก่าเน่าเมินก็คงจะเป๋นอย่างอั้นเนาะ รอตุ๊เจ้าเปิ้นเอวังโหตุ ตานไปหาป้อนั้น ป้ออุ๊ยนั้น แม่อุ๊ยนั้น เปิ้นได้ยินจื้อแล้วก็ติ้วออก ติ้วออกอะนะ เป๋นอย่างอี้เน่อ ศรัทธาญาติโยมตังหลาย ฉะนั้นก็เดี๋ยวตุ๊ลุงจะเตสน์หื้อฟังนะ จะเตสน์ธรรมบุพเปตพลี ฉบับก้อมเน่อ ฉบับนี้มันจะมีสามมีแจงหยังสักอย่างนะ ศรัทธาเน่อ อ้าว จะเตสน์ธรรมก่อน ก็เดี๋ยวก็มาอู้กั๋น ต้ายรายก๋านก่อนตี้จะเถิง 4 โมงนี่ก็จะเปิดสายต๋ามปกตินั่นเนาะ เนาะ เพราะว่าคืนปอดมนี่นะ เปิ้นก็จะถวายเวลา 1 ชั่วโมงนะ ใก้เถิง 4 โมง เฮาก็จะได้ขยับขยาย ได้ปั๋นจกอวยปอนนะครับ คืนปอดม ตี้เปิ้นถวายเวลาเนาะ เอาละเน่อ ตุ๊ลุงจะเตสน์ธรรมก่อนเน่อ ศรัทธาเน่อ ฟังไป ใค่หลับก็หลับไปเน่อลุงเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อันทะโข ภะคะวะ ราชะกะเห วิหะระติ เวฬุวะเน นิสสะยะ สัตถา อิมัง ธัมมะเตสะนัง อาหะริตวา ปิมปิสารัง อะระภะติ ราชะจินนานา เตสิ มาตาปิตา จะ ญาตะกะ ไมหัง กาละกะตานิ กุสะละธัมมานิ ญาติเปตวา ลา ปะติ ติ สาธะโว ดูราสะปุริสะตังหลาย ตังจุ่งตังโสตาประสาทหูดาฟังยังรสธรรมเตสนา แห่งพระพุทธเจ้าอันมีจื้อว่าเปตพลี ดังเฮาจักวิสัชนาไปภายหน้านี้แด่เต๊อะ อะตีเต กาเล ปางเมื่อพระพุทธเจ้าแห่งเฮายังสถิตสำราญยังอยู่ในแก้วกูเวฬุวะอาราม อันเป๋นตี้โผดเมตตาเตสนาธรรมแก่ปัณณสัตว์ตังหลาย ยามนั้นยังมีพระยาเจ้าปิมปิสาร ก็ยังสำราญอยู่ในห้องผาสาทแห่งต๋น รัตติยาในก๋างคืนจักดาใก้รุ่งมาแล้ว พระยาเจ้าปิมปิสารก็มาจิตตนาก๋านหายังญาติกาวงศามาตาปิตาปี้น้อง อันได้ตกไปสู่แห่งห้องอบาย หรือว่าเข้าตางหลาย ได้เมื่อเกิดในจั๊นฟ้าเลิศเมืองสวรรค์ และจักได้เสวยยังตุ๊กข์และสุขนั้นก็บ่อาจจักฮู้ได้ พระยาเจ้าปิมปิสารกิตตนาในใจ๋ต๋นว่า บ่มีปุคคละผู้ใดอาจจักสามารถฮู้ได้ พระบาทไท้สัพพัญญูเต้านั้นจึงจักยังแก้ไข จึงอาจจักแก้ยังความสลังสังกาสันเตหะสังอันสงสัย แก่คนและเตวดาตังหลายจะแลนา กั๋นว่าพญาเจ้าปิมปิสาร กึ๊ดกะนิ่งใจ๋ดังอั้นแล้ว จึงมีอาชญาหื้อเสนาอามาตย์จัดแจ๋งแต่งได้ยังข้าวน้ำโภชนะอาหาร พร้อมด้วยบริวารอันเป๋นอันมาก ก็เสด็จไปสู่อาวาสเวฬุวันอันเป๋นตี้สำราญแห่งพระทศพลญาณ แล้วก็ยกมือสานกราบไหว้วันตาว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้าต๋นทรงคุณอนันตา หาตี้สุดบ่ได้ ข้าบาทไท้ขอปู๋จาถามอันว่า ปุคคละผู้ใดมีใจ๋ใส่ศรัทธายังเจื้อในคุณแก้วตังสามอันได้ หื้อตานข้าวน้ำโภชนะอาหาร มาถวายเป๋นตานแก่ผู้ฝูงเปรตอันได้ฮับตุ๊กขเวทนาในสัมปรายิกภพภายหน้า เป๋นอันจื้อว่าปุคคละผู้นั้น มีความกตัญญูกตเวทิตา ถูกต้องต๋ามแบบเบาจารีตประเพณีโบราณ อันโพธิสัตว์เจ้าตังหลายกระตำมาแต่ก่อน กระตำบุญอุทิศส่วนบุญไปหายังปิตามารดาป้อแม่ ครูอาจ๋ารย์อันได้สืบสานยังเข้าของสัมปติไฮ่นาคามเขตในเมืองอยู่ ในเมื่ออยู่เมืองคน ได้จื้อว่าปุคคละผู้นั้นเป๋นผู้มีผญาอันนักปราชญ์หากยกย่องว่า เป๋นผู้มีความกตัญญูกตเวทิตา ตอบแตนคุณของป้อแม่หื้อเขาเจ้าเหล่านั้นละ หื้อได้ป๊นจากตุ๊กข์ หื้อได้เถิงสุข จุ่งปากั๋นตกแต่งยังจตุปัจจัยไตยะตังสี่ มีผ้าจีวรภิกขาหาร มาถวายเป๋นตานแก่พระสงฆ์องค์สังฆเจ้า มีพระพุทธเจ้าเป๋นประธาน ก็หากจักมีผละอานิสงส์มากนักจะแล ดู รมหาราช มหาราชา กั๋นว่าเถิงเดือนสารัตถะ เดือน 12 มาไขว้มารอด จายมภิบาลก็มาปงอนุญาตป่อยยังสัตว์นรก หื้อได้มาเยี่ยมยังฝูงหมู่ลูกหลานป้อแม่ปี้น้อง ครูบาอาจ๋ารย์สามิกาลูกเต้า และก็อันอยู่ในเมืองคน หื้อได้ฮับเอาส่วนบุญกุศล อันเขาตังหลาย กั๋นว่าฝูงเปรตตังหลายขึ้นมารอดแล้ว เขาก็มาเซาะสอดแสวงหา ฝูงยังญาติกาปี้น้องอันอยู่ในแห่งห้องเมืองคน หวังจักได้ฮับเอาส่วนบุญกุศล หื้อต๋นได้ป๊นจากอันเป๋นเปรตวิสัย ส่วนว่าเปรตตังหลายอันเป๋นป้อและแม่ปู่ย่าต๋ายายก็รีบพะพาย แล่นไปหายังลูกเต้าหลานเหลน ส่วนอันว่าเปรตฝูงอันเป๋นลูกเต้าหลานเหลน ก็แล่นไปเซาะหายังปิต๋ามารดาปู่ย่าต๋ายายในแห่งไผมัน เซาะสอดไปทั่วเขตห้อง เบาะผู้ว่าเป๋นน้องก็แล่นไปหาปี้ ผู้เป๋นปี้ก็แล่นไปเซาะหาน้องทั่วเขตห้องเกหา ส่วนว่าเปรตผู้เป๋นสามิกา ก็แล่นไปหาภริยาเมียเก่า ส่วนว่าเมียนั้นเล่าก็แล่นไปหาผัว หกแล่นเซาะสอดหากั๋น ต๋ามเกหะและกองน้อยใหญ่ ผับเสียงไขว่ไปมาในวัดวาอารามกุฏิวิหารและโบสถ์ เปื้อจักได้ฮับเอายังของกิ๋นของตานอันลูกหลานยื่นปั๋นหื้อ บางพ่องก็ไปสำแดงหื้อ อันเป๋นตั๋วเป๋นต๋น บางพ่องก็เข้าไปนิมิตฝันว่าฝูงของฝูงหมู่อันอยู่เมืองคน กั๋นว่าฝูงเปรตตังหลายได้ยินกฎหมายรายจื้อ เอวังโหนตุ ก็มาจื้นสู้ ก็มามีใจ๋จื้นสู้ยินดีได้ฮับตานนาเปรตปลี เขาเหล่านั้นก็มาอนุโมทนาหื้อลูกหลานได้อยู่ดีมีสุข หื้อมีโจคมีลาภสักก๋าน ป๊นจากภัยยา อันกังวลอันตรายตังหลาย หื้อได้มั่งมูลตุ้นเต้า มีข้าวมีของ มีเงินมีทอง กิ๋นก็บ่ กิ๋นก็อย่าได้หมด จกก็อย่าได้เสี้ยง หื้อมีอายุมั่นยืนยาวจะแลนา ป ปันดังฝูงเปรตสลังพ่องก็มาจ๋ากั๋นไปมาในหมู่ตู่ข้าตังหลาย ก็ได้ฮับของกิ๋นของตานแล้วว่าอั้นละ ส่วนอันว่าเปรตฝูงตี้บ่ได้ฮับส่วนบุญตานก็มีความเววนร้อนใจ๋ว่าจักกระตำฉันใด ยังบ่มีใผทำบุญมาหื้อตานมาหื้อป้อจ้วน จักดาเถิงเวลาหมดเขต เหตุว่ากรรมปายหลัง มากรรมบังเกิดเกิงบ่หื้อหัน ยังหมู่ปี้น้องทำบุญไปหาลวดบ่ได้ ลวดได้ต้องตุ๊กขเวทนาอดอยากหากหาตี้เปิ้งบ่ได้ เหตุบ่ได้ทำบุญเมื่อยังเป๋นคน บ่ได้ทำบุญกุศล ใส่ข้าวบาตรหยาดน้ำหมายตานละ บ่ได้ฮักษาศีลฟังธรรมอยู่ โดยความลาสาประมาทลาสา บ่ได้บวชค้ำจูในศาสนาพระพุทธเจ้า ก็บ่ได้ยกเอาลูกเต้าหลานเหลนมาบวช เหตุนั้นจึงได้ลวดได้มาเป๋นเปรตตุ๊กขเวทนา ฝูงปิตามารดาก็บ่กึ๊ดเติงเถิงรอด เมื่อเขาต๋ายละทอดสัมปติเข้าของสืบแตนมา ก็ซ้ำเป๋นคนปาลาบาปบาย ฮับเข้าของเฮาละไว้ แล้วก็บ่ได้กระตำบุญมาหา สัพเพสัตตา สัพเพเปตา อันว่าเปรตตังหลายก็มาจ๋าจ๋มสามฝูง อันได้ร่วมห้องอยู่กั๋นมายามเมื่อเป๋นคนนะ บ่เกยทำบุญไปหาสักเตื้อ บ่มีใจ๋ใฝ่เอื้อกึ๊ดเติงเถิงหา เป๋นผู้หาพยาปัญญาบ่ได้ บ่กิ๋นบ่ตาน เปรตตังหลายตี้บ่ได้หันญาติปี้น้อง ทำบุญมาหาเขาก็มาจ๋าจ๋มสามต่างๆ นานา ว่าเขาว่าหาตี้เปิ้งอาศัยบ่ได้ กั๋นเถิงก๋ำหนดมาไขว้ ก็จักได้ไปสู่ตี้อยู่นรกตี้เก่า ดูรามหาราช ส่วนอันว่าฝูงญาติกาภรรยาลูกเต้าปิตามารดานั้นเล่า ปู่ย่าตายายอันเกิดในอบายตังสี่ รุกขเตวดาอยู่ยังต้นไม้ เถื่อนตำปูดอย ภูผาดแม่น้ำมาฝ่ายเมือง กั๋นว่าเขาฮู้ข่าวกระตำบุญ เขาก็ปากั๋นมาประสุมจุมนุมกั๋นในสักกายจุมปูทวีป ต๋ามจารีตประเพณีเดือน 12 ปี๋ในละเตื้อ มนุสสาปิ อันว่าปุคคละผู้มีผญา ผู้มีศรัทธาอย่างเจื้อในคุณแก้วเจ้าตังสามประก๋าน ปากั๋นกระตำบุญหื้อตานไปบ่ขาด อุทิศหยาดน้ำไปหา กั๋นว่าได้อนุโมทนาแล้ว ขอจุ่งเมื่อเกิดจั๊นฟ้าเลิศเมืองสวรรค์ ขอหื้อมีสุขสำราญบ่อย่าจะแลนา ธัมมเตสนังตังสุตวา กั๋นว่าพระยาเจ้าปิมพิสารได้ฟังยังรัสธัมมเตสนาเมี้ยนแล้ว ก็เสด็จไปสู่ยังตี้อยู่แห่งต๋นก็มีหั้นแลนา ตั้งแรกแต่นั้นไปปายหน้า ส่วนอันว่าพญาก็ปาหมู่เสนาอามาตย์ประชาราษฎร์เจ้าเมืองตังหลาย ได้กระตำบุญหื้อตานไปบ่ขาดบ่ประมาท ลาสาหากได้ดับจีวิตกล้ากล้า กล้ากล้าจากมนุษย์ชาติเมืองคน ก็บ่ได้ตุ๊กข์จ๋นอดกลั้นอยาก ตุ๊กภาวะชาติเป๋นดี เป๋นเศรษฐีมีฮั่งอยู่ตังกิ๋นเตตาน มีสุขสำราญเตี้ยงแต๊ดีหลี ในภาวะชาติอันนี้และก็ชาติอันหน้า ตลอดต่อเต้าเถิงเมืองฟ้าและเนรปาน บ่อย่าจะแลนา นิทธิตัง กิริยาสังวรรณนาวิเศษจาห้องเหตุ ธรรมเปตตะปลีก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอาละเนาะ ศรัทธาญาติโยม จบลงไปแล้ว จบลงไปแล้ว ลืมบอกจื้อเจ้าภาพเปิ้น หลวงปู่เนาะ ตุ๊อุ้ยบุญปัน ปุญญธัมโม วัดแม่โป่ง เปิ้นได้ตานธรรมมาเนาะ โอ้ ว่าก็วันเกิดเปิ้น ว่าวันเกิดของตุ๊อุ้ยเนาะ ปันโจกอวยใจ๋ไปแล้ว ตุ๊อุ้ยเนาะ 90 ปี๋แล้ว 120 เนาะ 120 120 แล้วก็เจ้าภาพอย่างเป๋นตางก๋านเนี่ยนะ เณรหลักเปิ้นอย่างว่าน่ะ ก็ปอสมศักดิ์ แม่เพ็ญ ขาวเตี้ย บ้านต้าจ๊าง เปิ้นตานน้ำตานธรรมไปหายังป้ออุ้ยน้อยปัน แม่อุ้ยเงิน จินาอิ โดยนายอเนก ชัยกวิน ตานไปหาป้อสอนชัย ชัยกวิน โตยเนาะ พร้อมกับศรัทธาหมู่เฮาเจ้าข้าตังหลาย ได้ตานน้ำตานธรรม เปิ้นว่า สัพพะทานัง ธัมมะทานัง ชินาติ ก๋านทำบุญหื้อธรรมเป๋นตานนี่นะ ชนะก๋านกู้สิ่งกู้อย่าง ศรัทธาญาติโยมตังหลายเนาะ เออ ตานน้ำตานธรรม ตานไปเต๊อะเนาะ อย่างในธรรมเปิ้นว่าเจ้า โอ้ย วันนั้นก็เอาธรรมาลัยโผดโลกมาเตสน์นะ ก็พระมาลัยก็ไปแอ่ว ไปชมสวรรค์ เยี่ยมนรก ไปได้หมดอะ มาไปหันจ่าโยมผีบาล ไปหันสัตว์โลกตังหลาย แล้วอันนี้ก็ไปแถมแบบนึ่ง เปิ้นป่อยเปรตป่อยผีว่ะ เปิ้นไขประตู๋หม้อนรก ปะโต เปิ้นก็มากั๋นโอดๆ อะเนาะ มากั๋น มากั๋น เปิ้นก็มา เปิ้นว่าอันเดือนนี้นะ เดือน 12 นะ เป๋นเดือนวัดใจ๋โดนะ เดือนเยี่ยมญาติว่ะ ศรัทธา ญาติกาวงศาเป๋นปู่ย่าตาทวด เปิ้นจะมาเยี่ยมยื้อใจ๋ป้อลูกป้อหลาน กิ๋นตานกั๋นพ่องก่ออี้นะ ไหนของกิ๋นของตานอุ้ยอะ อี้นะเนาะ เออ ยามเมื่ออี่ป้ออี่แม่มันต๋าย เปิ้นมัก เปิ้นมัก ต๋ำน้ำพริกกา จ่อผักกาด เปิ้นมักของเมือง ต๋ำน้ำพริกมะเขืออ่อง ต๋ำน้ำพริกถั่วดิน จ่อพริกนี่ เกยกิ๋นอะลุง เออ น้ำพริกไข่ ตุ๊ก็เลยกะ ตุ๊ลุงก็เกยต๋ำมาแล้วนะ ไข่ตุ้มเฮานี่กะ ไข่ตุ้มนี่ก็จี่พริกดิบอะน่ะ ต๋ำ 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 มันก็เอาไข่ตุ้มนะ ต๋ำด้วยกั๋นนะ อย่างน้ำพริกตอแหละ แต่รสชาติมันเหมือนกั๋นนะ ลองหัวเราะ ลำนะ ต๋ำน้ำพริกมันถั่วดินกาเนี่ย เขาว่าตุ๊ลุงนี่กิ๋นไปเลยนะ โอ้ ก็มันของกิ๋นปื้นเมืองอะเนาะ เออ เออ ยำปลากับกาเนี่ย อี่แม่เขา อี่ป้อเขามักอะได้ตานบ่เด้อเนาะ ศรัทธาเนาะ วันละโอกาสเดือน 12 เนี่ย แต่ไปน้ำนองวันเดียว เอ๊ะ แต่ไปมาเจาะจง ไปเจาะจงกะวันเดือน 12 ปิงเนี่ย โอ้ มันเดือนนั้น วันนั้นเนี่ยมัน อานิสงส์มันก็ได้อยู่นะ นั่นแหละ แต่ว่ามันได้หนัก เหมือนว่าตั้งแต่วันพูกวันฮือไปก็เอาลอ เดือน 12 เปิ้นตึงมาแล้วนี่นะ เดือนนี้เป๋นเดือนวัดใจ๋อะ เปิ้นมาแล้ว ป้ออุ้ยแม่หลวง ป้อลุงแม่ป้าเขาเปิ้นมาแล้ว แห่กั๋นมาฮ้อมหันได้นี่เนาะ เนี่ย อย่างตุ๊ลุงไปเข้ากำปะแหว ตุ๊ลุงก็กล่าวอีกอะ ศรัทธาตังหลาย บ่าเดี่ยวนี้เฮามาอยู่บ้านเก่านะ ปู่ย่าต๋ายายเฮามานี่หมดอะนะ เฮาหันเปิ้นได้ใจ๋ บ่าเดี่ยวก็เตียวกั๋นสูญอาสูญอานไปฮู้น่ะ เดี๋ยวอันพระตุ๊นั้นขึ้นว่าน่ะ นี่นั่นน่ะ ตุ๊ลุงจะไปว่าอั้นกะ บึดผมนอนบ่หลับนะ นี่นะ ว่าอันนี้ตุ๊ลุงก็นักแกเหมือนกั๋นนะเว้ย เฮาบ่หันนะ มันอยู่คนละภพละภูมิอะเนาะ ศรัทธาเนาะ ใผได้หันผีน่ะ บ่ต้องเป๋นบุญต๋าเนาะ ศรัทธาเนาะ ไอ้ของบ่หันโตน่ะ โอ้ มันอยู่ตี้ใจ๋อะ สติเฮาไป มันบางผ่องหนตางมันไป มันแล่นไปแหวก็ไม่รู้ มันผ่านไปแหวอะ โอ้ กองฟ้อนมีหันโน่นนี่ บิดหน้าไปจัดก๋ายแหละ ก็จะไปกู้มจ้าง เวลาหมดลมหายใจ๋ไปนอนเล็งลายกั๋นหั้นหมด ศรัทธาญาติโยม ใผบ่เหลือใผ โหเป้งเดียวกั๋นหมดอะ ยากดีมีจ๋น สูงดำต่ำขาว คนรวยคนบ่รวยนะ คนจนคนรวยไม่ช้าก็ม้วยมรณา คนดีคนบ้าไม่ช้าก็ตายเหมือนกั๋น มันเหมือนกั๋นหมดอะ ไปนอนตี้หั้นหมดอะนะ ยามเมื่อเฮาต๋ายเดี๋ยวนี้ แบ่งจั้นวรรณะ คนรวยคนตุ๊กข์นี่เนาะ บ้านจองหอเฮือนแป๋งหลังจาดใหญ่ แต่ยามแน่นอนนะ แต่กองฟ้อนเฮานี่ได้นอนแน่ เฮือนเฮานี่ยามแน่นอน โดยแป๋งเป๋นแสนเป๋นล้านก็ต๋าม แต่ลองกะ ลองหาหมดลมหายใจ๋เขา ยามหื้อเฮานอน หามได้ลงนอนกะลางปู้น ฉะนั้นเนี่ย ญาติโยมตังหลายจะไปประมาทเน่อ ก็ต้าน เฮาจะไปมาอุ่นใจ๋ว่า แถมหน่อยลูกหลานมันจะต้านหาก้าไอ้น่ะ ไปว่าเต๊อะ เฮาก็ทำไปเนาะ ต้านไว้ไปหน้าอี้เน่อ เป๋นต้านหื้อตั๋วเก่าเฮานะ ต้านหื้อเจ้ากรรมนายเวรก็ไปอย่างนึ่ง ไปต้านไปอุทิศไปก็ไปอย่างนึ่ง ต้านไว้ไปหน้าก็ต้านหื้อกับตั๋วเก่าเฮาไอ้พ่อง เวลาเฮาต๋ายไปนี่เขาจะต้านหาเฮาก้าน่ะ บ่ตกกั๋น คืออย่างนี้ลิ้นสองเหงือกอะ เปิ้นว่านะ ลิ้นสองเหงือกอะไอ้นะ นะ ฉะนั้นศรัทธาญาติโยมก็ วาระโอกาสเดือน 12 เนี่ยนะ เฮาก็กิ๋นต้านไปต๋ามวาระโอกาส ต้านข้าวน้ำกำกิ๋นนี่กะศรัทธา เดี๋ยวก่อนเน่อ อันนี้เปิ้นมาหลายเตื้อ ลุงไปละ ก็เดียวกั๋นกะเนาะศรัทธา โอ้ แดดแสแลเน่อ เขาว่า โอ้ กรมอุตุ กรมอุตุแล้วว่าอุจุหมดนะ เปิ้นว่าวันนี้เนี่ยฝนจะตก เริ่มมันตกไปนะ มันหล่ำมาค่ำงานมาอะกะ บ่าเดี่ยวนี้ตังนี้นี่แดดแสแลนะโยมเน่อ แดดแสแลแหละ โอ้ กั๋นฝนตกมาก็อาหารก็อยู่บนเมืองฟ้าเด้ ของกิ๋นของหวานเฮาน่ะ เป๋นผักไม้ไส้เคือ พริกหนุ่มบ่าเคือ มีผักหยังต่างๆ ก็ปรุงก็งอกก็เงยมา ปะตังแพะก็เห็ดน่ะ เห็ด เห็ดกูน เห็ดหลุม เห็ดแดง เห็ดกำปัง เห็ดไข่ห่าน เห็ดเหลืองดำฮงโกงอี้น่ะเนาะ เห็ดตับเต่านี่เปิ้นว่าหยังก็ อาจ๋ารย์นิพนธ์เปิ้นว่า อ่ะ เห็ดตับเต่าก็เห็ดฮ้านะตุ๊ลุงน่ะ เพลงเปิ้นโมนโด เห็ดตับเต่าขึ้นอยู่ จ้ะ เพลงมนต์รักลูกทุ่งอะ เนี่ย ศรัทธาญาติโยมเนาะ ไปแพะไปป่ามันได้กิ๋นหมดอะ เขาไปส่องเอาว่าเห็ดอะ ก็มันจะมีต๋าสูไปส่องตี้ไหน มันเรืองแสงมาว่ะ มันสะท้อนเนาะ แต่เห็ดถอบมาเถิงส่องปะ มันอยู่ในดินหมด ขอบคุณตังลุงบุญยังตวยเนาะ แสนคำวัง โอ้ อันนี้ก็เปิ้นอยู่ปู๊นน่ะ แม่สานป่าแดด ฟังตึงวันเนาะ ตุ๊ลุงเอ้ยเนาะ คนยองเหมือนกั๋นน่ะ ไปละกั๋นก่า ฟังยองเหมือนกั๋นน่ะ ปี้น้องตังแม่สานป่าแดด ตังในเมืองกั๋นเนาะ ฟังคลื่น 104 เนี่ย โอ้ ไปไก๋เนาะ คลื่น 104 อ่ะ แล้วก็พุกตุ๊ลุงก็เข้าหำอยู่เนาะ เมื่อแลงนี่อาจจะปอตอนใดมันลื่นไหลเหมือนเจ้า เจ้าก็ตั้งใจ๋ แต่มันเจ้านะ มันเจ้าวัดใจ๋แท้เหมาะ เจ้าวัดใจ๋อย่างใดก็เปิ้นทำเตอก็หลับลืมตื่นพ่องก้าอย่าเนาะ แต่ตื่นมาปุ๊บก็โทรศัพท์เลย เอา ก็ได้ อันนั้นท้ายรายการละ อ่ะ จ้วยๆ กั๋นอุ่นนะ จ้วยกั๋นจัดรายการนะ เดี๋ยวเฮาจะได้ลาลุงดม เจริญปอน ไหว้สาเจ้า เด็กหญิงอ้วน มาแล้ว มาแล้ว อ้าว เด็กหญิงอ้วน รับไป 600 มันได้ก้า มันใจ๋ก้า 700-800 ก้า ปันก้า โลน่ะ ฮะ โลไหน 800 เจ้า โอ้ 800 800 โอ้ พอดีก้า เจ้า เดี๋ยวก่อนเน่อ เอาปากกาไปตำไว้ไหนน่ะ 800 ก็พอดีกับตุ๊ลุงก็ได้แล้วดู สว แล้วนี่ตุ๊ลุงอ่ะ สว แล้วนี่ เปิ้นถามว่ามันมียศตำแหน่งนะ หื้อมันนี่ดูมันไปซื้อกิ๋นยูกิ๋นยาตุ๊ลุงอ่ะ ไอ้นี่ อบต. จ้วยดู นายก เอาตุ๊ลุงนะ ได้ก้า ได้ก้า ตุ๊ลุง ใจ้มียศหยังยะ ก็ยศตุ๊ลุงก็ไปมีหยัง ก็ยศผ้าเหลืองเดี๋ยวนี้ เอา เป๋นหยัง เป๋นหยัง มีตำแหน่งในผ้าเหลือง เอา ได้ ได้ เดี๋ยวผมจัดหื้อ ฮะ ได้ 700 ก้า เอาไปเถิงยังก็ 600 แล้วก้า แม่ก็ เออ แม่น 600 เฮานี่บ่ใค่ได้เลย เฮาบ่ใค่ได้สักน้อยแล้วกั๋นว่า เฮาจึงเวลาเฮาแก่ มอง 50 ป๋ายนะ เฮาบ่เอาก็ได้ แต่อันนี้มันเลยมาแล้วเนาะ เออ ไว้หื้อมัน จ๋ำไว้มา จ๋ำไว้มา เออ ก็จ๋ำไว้มาเนาะ โธ่ เจ้า ฟังอยู่เด้อ โอ้ ขอบคุณลุงอ้นแต๊ๆ เน้อ เจ้า ไหว้สาเจ้า โอ้ สาธุ เจ้าค่อยฟังแถมเนาะ เออ เจ้าก็เอากะ ฟังแถม เจ้าก็โทรมาแถม นะคะ ลุงอ้นอู้ยนี่นะ ได้ยินว่าเมืองฝางมันจะบอกหื้อ เออ ป้อน้อยบุญปันเขาได้ยินหมดอะ ขอบคุณเน้อ ลุงอ้นเน้อ บุญฮักษาเน้อ เจ้า ไหว้สาเจ้า สะเตื้อเฮาก็เอาลุงอ้นมา เอาลุงอ้นมาปิ้นตี้อ่าง เออ ลุงอ้นสุมานะ ลุงอ้นนะ เจริญปอน ไหว้สาเจ้า อ๋อ อันนี้แม่ย้อยสันทราย แม่สมผัสเนาะ เจ้า แม่สมผัส ฟังอยู่เน้อ เออ แม่ย้อยสันทราย ชัดเจนดี ชัดเจนดีเนาะ เจ้า เจ้า ดีกะ เจ้า พรุ่งนี้เนาะ เออ อันมีกะแหมสองเจ๊ากะ ศุกร์เสาร์ แต่ติดมีเนาะ อ๋อ เออ เมื่อเจ๊าหรือเจ๊ามาก่อนจ้ะ เจ๊านี่ก็มาดู เออ ได้ฟังกั๋นลู เจ๊านี่ก็มานะกะ เจ๊านี่ได้ซาวเบอร์อะ ซาวสายอะ โอ้ รับลึก ไปปิ้นหยัง ผู้ก็ค่อยฟังนำกะเนาะ เจ้า เออ ขอฟังไอ้เจ้านึ่งก็ปอใจ๋ละ สาธุเน้อ แม่สมผัส สันทราย แม่ย้อยสันทราย เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ วันนี้ดอยคังมาเฮ้ย มาตอนแลง วันนี้ดอยคังจะจ้วยตุ๊ลุงเน้อวันนี้นะ เออ เออ นั่นกะเนาะ เออ มีอุดมคติของเรานะ เออ เอาเลย เอาเลย เสียสละสามัคคีมีพลังเนาะ มีอะไรไม่ก็ไม่ดีเท่ามีธรรม เออ มีค่าล้ำดีเลิศประเสริฐศรี มีอะไรเท่าไหร่ในโลกนี้ก็ไม่ดีเท่ามีธรรมประจำใจ อันนี้คนๆ เน้อตุ๊ลุง เออ เออ คนดีชอบแก้ไข คนจัญไรชอบแก้ตัว เออ แต่ คนชั่วชอบทำลาย คนมักง่ายชอบทิ้ง คนจริงชอบทำ คนระยำชอบติ คนอุดมคติชอบพาลหาเรื่อง เออ คนจะครองบ้านครองเมืองต้องมีพรหมวิหาร โอ้ คนอันธพาลเป็นคนหนักแน่น หนักแผ่นดิน หนักแน่น เออ คนไม่มีถิ่นเป็นภัยต่อสังคม เอาท่า อุดมด้วยธรรมนำมาเพื่อความสุข จบแล้วเน้อเจ้า โอ้ ก๋ำลังใจ๋ตุ๊ลุง เน้อ อันละเน้อ แม่อมร ท่าดอยคัง เปิ้นมาเหมือนกั๋น เออ เจ้า อันกะ เจ้า เฮาก็ศึกษาไปนะ โอ้ ดีแล้ว เผยแผ่ เอาไปเรียนมาก็จ้วยตุ๊ลุงอู้เนาะ เออ เปลี่ยนบรรยากาศเนาะ ขอบคุณเน้อ เจ้า แม่อมรเน้อ เมื่อคืนก็ฟังเหมือนกั๋นเน้อ แต่บ่ได้โทร อ๋อ เออ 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 เจ้า เจ้า แม่ก๋ำลังใจ๋ตุ๊ลุง สาธุ โอ้ เจ้า ไหว้สาเจ้า แม่อมร ท่าดอยคัง อันนี้มีดคุมในฟักนั่นน่ะ เจริญปอน กราบไหว้สาตุ๊ลุง โอ้ ป้อบุญศรีมาแล้ว ท่า เมืองก๋าง เมืองก๋าง ครับ ป้อบุญมี โอ้ ได้สุมา เออ บุญเฒ่าแล้ว ป้อบุญมี เมืองก๋าง เจ้าโทรประสานเนี่ย เขาได้ซาวสายกั๋นแต๊ เออ เจ้านี่เด็กซาวสายกั๋นนั่นหลายเน้อ ก็มันเต้นก็เฮาก็มาแลงเนี่ยกะ แลงมันตึงคนตึงบ่หลายเนาะ เนาะ กำเดียวซ้ำห่างแล้วเนาะ ชั่วโมงตี้สองนี่นะ ครับ ชั่วโมงตี้สอง สักกำเดียวเฮาประดมปิดแล้วก็สังสายดูต่างว่า โอ้ เฮ็ดไปเลอะตุ๊ลุง นั่นน่ะ ต่างเหมือนกั๋นเนี่ย โอ้ ของเจ้านี่ก็ เอาผักกาดแล้วก็ทอด อ๋อ ผัดเห็ด เออ เออ ผัดเห็ด ก็อันไปซื้อเอานี่ ไปซื้อเอา อ๋อ ครับ ตั๋วว่าควักนึ่ง 50 บาท โอ้โห สองควัก 100 น่ะ แพงเหลือจี๊นกั๋นแล้วนี่ เอาไปซื้อลูก ฮะ นั่นล่ะ หาซื้อกิ๋นแล้ว ผมก็ซื้อกิ๋น มันแพงเหมือนกั๋นละ เออ เออ นั่นแหละ กิ๋นก่อน นั่นกะ เนาะ เออ แม่นน่ะ แม่นน่ะ นั่น กูว่า 80 เปอร์เซ็นต์เนี่ยมันตกว่ะ มัน เออ นั่นกะ โอ้ ตกกั๋น 20 เปอร์เซ็นต์นี่ หลินมาบ้าๆ นี่ ในกรมอุตุ เออ กรมอุตุเนี่ย เออ ก็ 80 เปอร์เซ็นต์ หายแสบแดดเส้นนี้ นั่นกะ แดดเสแลแล้วเนี่ย แดดเสแล ตั๋วแรงมันมืดขึ้น มองว่า แรงมันมืดขึ้น มองว่า นั่นเนาะ อ้าว ขอให้บุญปั๋น ครับผม ฟังเจ้าแล้วเนาะ ครับ ครับ อันตุ๊ลุงได้ฮับกระท้อนหรือยังครับ อันเปิ้นย่ำแตนขึ้นดอยมาเด้อ โอ้ แตนขึ้นดอย เป๋นหยังแหละ ท่านพระครูว่าเปิ้นจะเอาไปส่งเฮือน เป๋นว่าอันเปิ้นปลูกอันจะหลายเก๊าอะ ครับ มันมี 60 เก๊าครับ อ๋อ ปี๋นี้มันบ่ค่อยรวยดี มันแล้งอะตุ๊ลุง โอ้ 60 เก๊ากั๋นนะ พอดีกั๋นเนาะ ครับผม ผมม่วงครับ ม่วงสัก 50 ดู มีบ่อป๋าตวย เลี้ยงเป็ดเลี้ยงไก่ตุ๊ลุงบ้านน่ะ เป็ดก็มี 80 ป๋าย โอ้ เลี้ยงเป็ดเลี้ยงหยังตวยอะ ครับ โอ้ เป็ดมี 80 ตั๋ว ดู ก็โมนกั๋นอะ เฮาอยู่กับเป็ดกับไก่มันหายงอม ครับผม เหลือตุ๊ลุงอยู่กับหมาก็หายงอมเนี่ย แต่กับหมา ครับ ก็ ไหว้สาตุ๊ลุงเน้อ ขอบคุณเน้อ ป้าน้อยเน้อ สาธุ ครับผม โธ่ วันตี้ 12 ปะกั๋น โอ้ แน่นอนกะ ปะกั๋นแน่นอน 12 กันยา ไปปะกั๋นตี้วัดพระบาทอุดมน้ำบ่อสาวาเนาะ เจริญปอน เจ้า ไหว้สาเจ้าต้าน แม่อยู่ไหน แม่อยู่แจ้งหัวลินเวียงฝางเจ้า โอ้ แจ้ง แม่หยังก่อ ลืมไปละ แม่จันทร์ศรี แม่จันทร์ศรีเนาะ เจ้า ตี้ธรรมสัญจรน่ะ กี่โมงเจ้า บ่ายโมงแม่ บ่ายโมงเมื่อวันเนี่ยเหรอ บ่ายโมงวันเนี่ยกะ อ๋อ แม่ก็มาสัก 9 โมงก็ไปแล้ว ตุ๊ลุงเขาก็ไปเถิงบอกว่า 9 โมง 9 โมง 10 โมงเนี่ยกะ ไปฉันเพลเมื่อกี้เขาตอนปู๊นเนาะ อ๋อ เจ้า นึกว่าเป๋นต๋อนเย็นต๋อนแลง โอ้ กั๋นต๋อนเย็นต๋อนแลงก่อน มันลำบากตุ๊ลุงเขากะ มันได้ปิ๊กปู๊นก็เตียงคืนปู๊นนี่ เจ้า เจ้า ดีแล้วเหรอ เมื่อวันเนี้ยดีแล้ว มันดูตางหันถี่เนาะ เจ้า เจ้า ตุ๊ลุงก็ได้ซอซื้ออันวิทยุไปสักหน่อย เจ้า เอาไปเป๋นของขวัญเปิ้น สมนาคุณตี้เปิ้นฟังกั๋นนะกะ โอ้ เจ้า หน้านุ่งสูงซ่อง ตุ๊ลุงก็มีจัดหลายอะปี้น้อง โชคดีเนาะ ฮะ ต๋อนนั้นเนาะ แล้วเจ้าใผจะโชคดีเนาะ อันกะละ โจกใผมันมันนะกะ เฮาอย่าลิ้นหวยเล็กๆ อัน อย่างเฮาโจกเบอร์อันนี้ เจ้า อย่าเฮาลิ้นนั้น อย่างก็มัจฉากะ เจ้า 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 ขอบคุณแม่จันทร์ศรี แม่ก็จะไปหรอ มากะ มากะ มาแสดงตั๋วเน้อ อันนี้ แม่จันทร์ศรีนะตุ๊เอ้ยนะ ใผหันตุ๊เจ้าเจียงใหม่อะ นั่นกะ บ่โด หมู่นั้นเปิ้น แล้วบ่ได้ไปสักกำอะ ไปก่อนเนี่ยวัน ไปวันก่อนก็จะมาธรรมสัญจรน่ะแล้ว อ๋อ นะ กั๋นนี้ไปผ่อเน้อ ตุ๊เจ้าเจียงใหม่ละปู๊นนะ ตึงหมดน่ะ เปิ้นจะไปกั๋นหลวงก็ตี้มันหล่อเหลือเปิ้นหน่อยก็มีตุ๊ลุงเนี่ยวันเนาะ ต๋ามไปแยงผ่อนะ มันเหมือนศรราม หล่อแต๊นะ เอ้ย ดีอาย เขาเสียก็หล่อละลูก เอาอายไม่ใช่เหรอ เอาขอบคุณเน้อแม่จันทร์ศรีเน้อ เดี๋ยวเปิ้นจะรำคาญ โอ้ ไปรำคาญนี่ สาธุ แต่พองหลิ้นพองไปถือสาตุ๊ลุงเน้อ เอี้ย ตุ๊ลุงมันสไตล์แบบเนี้ย เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง โอ้ แม่ปราณี มอ ตี้หล่อตี้สุดก็คือตี้ตุ๊ลุงนะคะ ตี้เหมือนนั้น มันศรรามอะ เหมือนศรรามอะ เอา มัน เอา มีเขาไป จอน เพราะว่าอันตี้ไปผ่ออันตี้คนใดเหมือนศรรามในเนาะ ตี้ต๋นใดเหมือนศรรามในเนาะ มีอันเตอเขาเป๋นตี้อายแล้ว บ่ต้องไปกั๋นตึงรถตู้เลยเนาะ แม่ญิงอัน แม่บ้านเปิ้นนั้นจอดรถกับเปิ้นน่ะต้านโคตรอะอย่างนั้น โอ้ หลวงตุ๊ หลวงพระครูสุเมธเจ้าว่าเนี่ย คนตึงลำรถเนี่ยมาฮ้องกับตุ๊ลุงยองมาก่อน คนตึงลำรถเนี่ย โปโต้ มาฮ้องกับตุ๊ลุงยองนี่ มาถามอากาศตุ๊ลุงยองนี่ ตุ๊ลุงยองมาก่อน ก็แม่นก็ดีแล้วเนาะ ก็ว่ากัน ก็ดีอยู่เนาะตุ๊ลุง มานาน ตุ๊ลุงนี่มานานนั่นอย่าทำมาคลายเครียดอย่า แต่ตุ๊ลุงมันถึงมีกรรม แต่ว่านะ มันบ่ได้ง่อม บ่ได้งันนะอย่าง อันน่ะ ตุ๊ลุง ตี้อันพระครูสุเมธนี่มันยัง เขายัง โอ้ ต๋อนนั้นทีมงานเปิ้นตอบปัญหาลูกนั่นนะ เปิ้นตอบปัญหาแม่นยำแต๊ๆ เรื่องเพี้ย เพี้ย มันบ่ใจ้ หอม ว่ามันเนอะ บ่ใจ้เหล้าตู้เหล้า ไปปิ้งเนี่ยก็ฮอ อันแบบว่า เฮาเนาะ มันก็เป๋นแต๊เนาะ มันก็หอมไผหอมมันอะเนาะ ตุ๊ลุงมันมาหอมเนี่ย เจ้า แม่นละ แม่นละ สไตล์ ก็อย่างนั้น อย่างนั้นต้านพระครู อันพระครูเนี่ย ตี้เปิ้นอย่างใด ตี้เปิ้นเตรียมธรรมอะ พระครู อ๋อ พระครูอภิวัฒนวิกรม อันนี้ประธานเนาะเนี่ย ประธานคืนสีขาว อัน ผอ. ตั๋วเต้าหยังฮู้เสียงหยังมาเฒ่าแต๊เฒ่าว่าอะ เขาว่าเปิ้นน่ะ แล้วก็เขาว่าตุ๊ลุงก็ตันหยังนะ วันนั้นไปปัว ไปตี้อัน มันปู้นน่ะ เวียงป่าเป้าน่ะ เป๋นว่าตั๋วอย่างอี้แต๊ เฮาฟังในเสียงหนุ่มเนี่ย เปิ้นว่าตั๋วนี่เฒ่า ใจ๋อ่อนเหมือนกั๋นลอ แต่ฟังเสียงในซีนหนุ่มว่าเนี่ย นี่นะ วันตี้ตุ๊ลุงไปอันนั้นนะ ตี้อันอะหยังนะ ตี้เวียงป่าเป้านะ เสียงตุ๊ลุงมันเหมือนอย่างอี้นะ ฮะนะ โอ้ ตุ๊ลุง เปิ้นหื้ออู้ลาวนี่ ตุ๊ลุงได้อู้ลาวเฮ้ยนี่ นั่นน่ะ เสียงหนุ่ม เสียงยังใหญ่หมู่ ฮะนะ มันบ่ใจ้เสียงตุ๊ลุงอะ อัน มันเจ้าจ๋ำเป๋นได้อู้ลาว เสียงเหมือนสอนรามแต๊ เสียงได้เป๋นสอนรามแต๊เนี่ย เอา ขอบคุณเด้อ โอ้ เจ้า เจ้า สาธุ เจ้า เจ้า ภาษาเจ้า มาแจมกั๋นเนี่ยดีละเนาะ แต่พองหลิ้นพองสุยกั๋นไป ตุ๊ลุงนี่เป๋นสุยนะ กั๋นตี้นี่ใจ๋อ่อนเลยแหละ 089 955 6506 สักสองสามสาย เดี๋ยวจะลาลุงโดมเด้อ